ขอโอกาสท่านพระอาจารย์พระครูดมวรานุวัตร คณะสงฆ์ทุกรูปด้วยความเคารพอย่างสูงยิ่ง เจริญสุขญาติธรรมพี่น้องสาธุชนทั้งหลาย ทั้งหญิงทั้งชาย เพื่อความสะดวกสบายก็เอามือลง คนบ่เคยฮ้าย คนบ่เคยด่า สิให้เว้าเสียงดังก็ยากอยู่เนาะ ฮ้องเพลงก็ใช้เสียงอ่อยๆ อาราธนาก็เสียงอ่อยๆ พระเดชะรวมเนียนเยียสาเทไทย สิให้เว้าแฮงก็จักสิว่าจั่งใดเนาะ ต้องเค้นดีๆ ต้องหาคนฮ้ายๆ ด่าๆ ป้อยๆ เสียงดังๆ มานะ โอ้ คือสิเกิดความรักชาติคักเนาะ แม่นบ่ ประเทศไทยรวมเลือดเนื้อ โอ้ แต่ละคำก็สิคักอยู่ดอก แต่คันฮ้องตะโกนไปจั่งซั้นก็บ่เป็นตาฟังอีกเด้บัดนี้ มันบุญไผบุญมันเนาะ ผู้ลางคนก็บ่ต้องใส่เครื่องกระจายเสียงนะ ผู้ลางคนก็บ่ต้องใส่นะ อุปกรณ์เทคโนโลยีซ่อย เพราะเสียงดังอยู่แล้วนะ เฮาท่านทั้งหลายคือกัน ชีวิตของคน เพิ่นว่าให้เลือกกับบ่ให้เลือก อันให้เลือกนี่บางครั้งบางคราวคิด ผู้อื่นบ่ได้คิดให้เฮา เฮาเป็นผู้คิดเอาเอง แต่บางอย่างผู้อื่นคิดให้เฮา และก็ชักชวนเฮา เบิ่งการให้ทานสมัยก่อน เพิ่นสิแยกประเภทของคน ให้ทานเอง ชักชวนบุคคลอื่นพร้อม ผู้ลางคนชักชวนแต่บ่ให้ทาน ผู้ลางคนให้ทานแต่บ่ชักชวน แต่ละคนก็จะได้รับประโยชน์บ่คือกัน เป็นหยังคนบางคนบ่อึดอยู่อึดกิน หมู่เพื่อนฝูงบ่อึดผู้สิซ่อย ผู้นั้นเขาเอิ้นว่าเทิงให้ทานพร้อม แล้วก็ชักชวนบุคคลอื่นพร้อม บ่ขี้ถี่ บ่ขี้ถี่บุญ ไปไสถึงบ่อึดบ่อยาก ตกน้ำก็บ่ไหล ตกไฟก็บ่ไหม้ เป็นไข้ก็บ่ตาย มีแนวมาซ่อยมาซูไว้ ผู้ลางคนบัดนี้ชักชวนบุคคลอื่นตลอด แต่บ่มีโอกาสได้เฮ็ดทานจักเทื่อ เฮาสังเกตบ่บางครั้ง ผู้ลางคนนี่เอิ้นเอาเช้า เอิ้นเอาบ่าย เอิ้นเอาเที่ยง แต่บ่เคยนำหน้าหมู่จักเทื่อนะ เอ๊ะ ก็คือบ่ว่าเจ้าของจักเทื่อ คือว่าแต่ผู้อื่นน้อ จั่งซี้ พวกจั่งซี้เขาเอิ้นว่ารวยแต่คน บริวารหลาย แต่บ่มีเงิน บ่มีทรัพย์สินเงินทอง ผู้ลางคนบัดนี้ทานอย่างเดียว แต่บ่เคยชักชวนบุคคลอื่น เบิ่งจัดงาน สิเป็นงานเฮ็ดบ้านบุญขึ้นบ้านใหม่ เป็นงานอิหยังก็ตามแต่ละ เบิ่งงานศพ ผู้ลางคนได้จ้างคนไปร่วมงานศพเอา ตายปุ๊บ บ่มีผู้ไป แต่ว่าเงินหลายโพด ดอกไม้ประดับจนบ่มีหม่องสิใส่ โลงจนบ่มีไฟสิเหลื่อม มันหลายหลาย จักหลอดใดบ่หลอดใดเถียงกันอยู่ อาหารนี่สั่งไว้จนบ่มีคนสิกิน บ่มีไผไป ได้แต่เงิน รวยแต่เงิน รวยแต่ทรัพย์สินเงินทอง แต่บ่มีคนไป เอิ้นว่าทำทาน แต่บ่เอิ้นผู้อื่น ผู้ลางคนบัดนี้ เทิงบ่ให้ทาน เทิงบ่เอิ้นผู้อื่นบัดนี้ คันสิบอกผู้อื่นก็ย้านเขาไป ย้านได้หน้า เจ้าของบ่ไปอยู่แล้วนะ เอ๊ะ อันงานพุทธบารมีเพิ่นจัดปฏิบัติธรรมมื้อใดก็ ข้อยก็บ่รู้คือกัน มื้อใดล่ะเหรอ ว่าซั่นว่า ซึ่งฮู้อยู่ในป้ายก็อ่าน มื้อก็ฮู้ว่าเพิ่นเฮ็ดหลังนะ วันมาฆะ ที่เป็นวันคล้ายวันมาฆะเก่า นี่คือผู้ทำท่าบ่ชักชวนแล้วบ่ให้ทานเองต่างหาก เฮาเบิ่งประเทศไทยบ่อึดแต่บ่องย่าง เบิ่งประเทศไทยบ่อึดอาชีพที่จะเฮ็ด แต่ว่าเป็นหยัง คนผู้ลางคนขี้ดินอยู่ก็บ่มี อาชีพสิเฮ็ดก็บ่มี แต่ว่ามีหน้าที่เดียวก็คือไปซอกของกินตามถังขยะ ของเขาถิ่มเนี่ย ไปซอกเป็นอาหารเก่า อาหารบูด แต่ก็เบิ่งความอัศจรรย์ก็แปลกเด้ พวกนี้ตายยากยาก แมงวันก็บ่กล้าตอม น้ำก็บ่อาบ โรงบาลก็บ่เข้า ว่าข้อยก็งึดแฮงอยู่พวกนี้ก็เด้ มันมีภูมิคุ้มกันจั่งใดซั่นเด้ นี่ผู้ลางคนเลือกเฮ็ดได้ ผู้ลางคนถ้าแต่ผู้อื่นบอก ผู้ลางคนผู้อื่นบอกก็บ่เฮ็ดนำ ย้อนไปประมาณก่อนสมัยของพระพุทธเจ้า นายมัคคะมานพ มัคคะมานพ ก่อนที่เพิ่นสิเป็นท้าวสักกะ ก่อนที่เพิ่นสิได้บริวาร เพิ่นได้ออกเฮือน คำว่าออกเฮือนสมัยก่อนคือแต่งงาน แต่งงาน บังเอิญว่าผู้สาวมารุมมักอยู่สี่คนพร้อมๆ กัน ก็เลยแต่งทั้งสี่คนเลย มีเมียอยู่สี่คน คนแรกชื่อสุธรรมา คนที่สองนะ สุนันทา คนที่สามสุกิตตา คนที่สุดท้ายสุชาดา เลือกแล้วว่าหนึ่ง พ่อแม่ก็ยอมรับ ว่าเอาละ เอาลูกมาฝากไว้ก็คงสิบ่เดือดร้อน ก็คงสิดูแลลูกสาวได้ ก็เลยเอาไปฝากไว้ บ่ผิดบ่พาน ในยุคนั้น แต่ว่าพฤติกรรมของแต่ละคนบัดนี้ ต่างเฮ็ดหน้าที่ของภรรยาอย่างดียิ่ง ต่อมามัคคะมานพไปรวบรวมลูกน้อง สมัคร อาสาสมัคร จิตอาสา พากันไปแปลงถนน บ่องใดบ่มี บ่องใดบ่สะดวก บ่องใดชาวบ้านชาวเมืองสิเป็นประโยชน์ พากันไปถางต้นไม้ออก หญ้าออก เฮ็ดถนน อัดให้มันแน่น บ่องใดมันลมเที่ยวสะดวกสบาย เฮ็ดให้ดี ศพผู้ใดบ่มีญาติเข้าไปซอย บ้านเฮาเอิ้นว่างานเฮือนดี เข้าไปซอยจนแล้ว เริ่มต้น ตั้งแต่ต้นจนจบแล้ว นั่นคือความช่วยเหลือ จนสุดท้ายท้ายสุด เป็นที่อิจฉา มันก็อยากถ่ายรูปนำข่อย บ่ต้องเบิ่งมันดอกยาย นักเทศน์เก่าบ่เหรอหมาตัวนี้แหม ได้ยินเสียงข่อยลุกก้องแง่งขึ้นมาโลด สงสัยมาอยู่ข้างข่อย เมื่อคืนก็นอนข้างเจ้าอาวาส นอนไปก็เลยเหลียวซ้ายเบิ่ง พระองค์ใดมานั่งกินกาแฟอยู่ข้างๆ ข่อยซั่นเด้ เหลียวไปแล้วว่าข่อยเลยเบิ่งภาพ ข่อยนึกไปนึกมา ข่อยเลยนึกเบิ่งไปนึกมา ข่อยเลยนึกถึงพระองค์หนึ่งที่ข่อยเคยเห็น แต่ข่อยบ่เห็นลาวอยู่ในโลงดอก ข่อยมาบ่ทัน ข่อยเห็นลาวตอนสิเผา ข่อยเลย "ห้วย บ่ทันได้ไปไสติท้าว" ว่าซั่นว่า "อย่าเฮ็ดอีกจักเทื่อเด้อ เกิดองค์อื่นเขาบ่รู้จัก เขาสิตกใจเด้อ" ว่าซั่นว่า "ไปบ่ได้ดอกอาจารย์" ว่าซั่นว่า "ตราบใดที่เฮ็ดให้เจ้าอาวาสถืกลอตเตอรี่รางวัลที่ 1 บ่ได้ สิบ่ไปไส" ว่าซั่นว่า "ห้วย คันซั่นก็บอกได้ว่าหยัง" ว่าซั่นว่า "อันเมื่อคืนนี่สดๆ นี่เด้ ข่อยตั้งใจสิไปนอนอยู่หม่องลาวตายนั่นล่ะ นอนอยู่ศาลา พอลุกขึ้นมาก่อนทีแรกก็ เอ๊ะ ผู้ใดมานั่งกินกาแฟใกล้กูเนาะ หรือว่าเจ้ากูบ่กินกาแฟมารอกูเฮ็ดจั่งใดวะ ข่อยเบิ่งแล้วรูปร่างคน เบิ่งแล้วไข่ลึง มียันต์พร้อม ข่อยก็เลยหลับตาเบิ่ง องค์ใดวะ องค์ใด คันว่ายันต์ คันอาจารย์สมบัติก็บ่แม่นนะ อาจารย์สมบัตินี่ปลาไหลเผือก องค์นี้บ่แม่นปลาไหลเผือก มันเป็นเสือหัวขาด เป็นอันนี้ องค์ใดเนาะ ข่อยเลยไปเห็นตอนนั้นเจ้ากำลังสิเผา ข่อยเลยนึกเลย ห้วย บ่ทันได้ไปไสอยู่ติ ข่อยก็เลยว่า กึ่งหลับกึ่งตื่น ไปบ่ได้ดอกครับอาจารย์ ว่าซั่นว่า หยังก็ไปบ่ได้ อย่าเฮ็ดอีกจักเทื่อเด้อ จั่งซี้ เกิดพวกเขาบ่ นั่นเขาย้านเขาตายตื่มอีก บาปตื่มเข้าไปอีกเด้อเนี่ย โอ้ย อาจารย์ ว่าซั่นน่ะ ผมไปบ่ได้ดอก คันเฮ็ดให้เจ้าอาวาสบ่ถืกรางวัลที่ 1 ผมไปบ่ได้ ว่าซั่นว่า เอ๊ะ คือเว้าจั่งซี้เนาะ ข่อยก็มานั่งเบิ่ง ข่อยก็คิดไป ข่อยก็แม่นอีหลีอะ เพราะลาวมาลาวตั้งใจซอย ได้ยินข่าวว่าสิมาเฮ็ดห้องน้ำ ลาวก็มาเลย สมัครเลย สมัคร เมื่อยก็เมื่อย ย่างมา เดินธุดงค์แล้วๆ แทนที่จะ โอ้ย ผมขอพักผ่อนจักอาทิตย์ สักเดือน 2 เดือน จั่งสิย่างนำอาจารย์เด้อ มาเลยน่ะ เห็นบ่ จิตใจคนเมตตา ลาวว่าสิอยู่จนเจ้าอาวาสถืกรางวัลที่ 1 ข่อยก็เลยถามว่า ในความฝันนั่นล่ะ มันก็บอกมาดู คันรางวัลที่ 1 ว่าซั่น สิไปบอกทำไม ข่อยก็ได้ 6 ว่าซั่นว่า 6 ว่าซั่นว่า 6 6 แล้วตัวที่ 3 แม่นหยัง ข่อยก็เลยว่าสวนขึ้นมาน่ะ แม่นหยัง โอ้ย อาจารย์ก็จะเฝ้าเลขแม่นมัน เอ้ย ก็เลยได้ 66 แต่ตัวที่ 3 สิแม่นหยัง ข่อยบ่ฮู้เนาะ อันนี้เว้าความฝันให้ฟังอีหลีเด้เนี่ย เมื่อคืนเนี่ย กึ่งหลับกึ่งตื่น ข่อยว่ามันเจ้าอาวาส ข่อย เจ้าอาวาสก็นอนอยู่ข้างพี่ ข่อยก็นี่ข้างนี้ก็เหลียวเบิ่ง ผู้ใดมากินกาแฟไง แต่ว่าลาวบ่อึดบ่อยาก ใจอยากเฮ็ดบุญนำ ฉะนั้นพอแต่งงานปึ๊บปั๊บ หน้าที่ของภรรยาก็แบ่งกันเสร็จสรรพเรียบร้อยว่าผู้สิเฮ็ดหยัง พอเฮ็ดท ทาง แปงทาง เข้าไปซ่อยคนบ่มีญาติ มีพี่มีน้อง มีโอกาสได้สร้างวัด วัดสิประกอบได้สมบูรณ์ บ้านสิประกอบได้สมบูรณ์ของคนสมัยก่อน มีภูเขา มีป่าไม้ มีหนองน้ำ มีคนศรัทธา มีผู้กล้า และมีผู้นำ พอเราเป็นผู้นำปั๊บขึ้นมาบัดเนี่ย โดยผู้นำพี่น้องเป็นผู้เลือก โดยพี่น้อง คำว่าเป็นผู้เลือกหมายความว่า เราเลือกที่จะไปซ่อยพี่น้อง แต่พี่น้องเป็นผู้เลือกเด้ บักนี่ดี กูจั่งสิเอา บักนี้บ่ดี บักนี้บ่แม่นพี่น้องกู บักนี้มันเป็นไผของกู บักนี้มันมีคุณกับกู จั่งเลือกจั่งซี้นะ แต่เรานี่บ่สนใจเลย มัคคมานพนี่ไปซ่อยเบิด บัดผู้ที่ชาวบ้านเลือกกลับบ่ทำงาน ชาวบ้านเลือกผู้ใหญ่บ้าน อิจฉาพวกนี้บัดนี้ กลุ่มนี้มันสิเฮ็ดให้กูขายหน้าขายตา กูบ่เฮ็ด มันก็ไปเฮ็ดในสิ่งที่กูบ่เฮ็ด คนก็เข้าใจว่าเฮ็ดตัดหน้า มันก็สิว่ากูบ่ทำงาน บ่ได้ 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 ก็เลยไปชวน เฮ้ย มัคคมานพ อย่าไปเฮ็ดงานของหมู่นั้นดอก มาล้มงัวล้มควาย กินเหล้าเมายาคือเฮานี่ แล้วมาเป็นหมู่เฮานี่ มัคคมานพ บ่เอาดอกครับ ของหมู่นั้น พวกผมถือศีลห้า พวกผมมีวัดมีวา มีวัดประจำใจแล้ว ขอปฏิบัติธรรมดีกว่า สุดท้ายผู้ใหญ่บ้านซังโกรธแค้น งานต่อมา เอ๊ะ มีวัด บ่มีศาลาบ่ได้เว้ย คนมาทำกิจกรรมต่างๆ ในวัด ฝนตกก็สิเปียก แดดออกก็สิฮ้อน สร้างศาลาเถอะเว้ย ว่าซั่นว่า สร้างศาลาเรียบร้อยปั๊บ เฮ็ดจั่งใดบัดน่ะ ยกเสาศาลาขึ้น บ่อึดแต่ผู้สิซ่อย ไม้อยู่หม่องใด ป่าอยู่หม่องใด มีต้นไม้บริจาคกันมะลึมตึมๆ ขึ้นมา กระเบื้องสังกะสี สุดท้ายเป็นศาลาเป็นหยังครบสมบูรณ์ เหลือช่อฟ้า ไปเซาะหาเบิ่งก่อนนะ ผู้ใดเฮ็ดช่อฟ้า อันเมียหลวงได้ยินเท่านั้นนะ หูแว่วปั๊บ ช่อฟ้า ช่อฟ้า ก็เลยไปถามช่าง ช่าง อันศาลานี่คันบ่มีช่อฟ้าสำเร็จได้บ่ โอ้ย บ่ได้เด้ อีแม่ บ่ได้ บ่ได้ ต้องมีช่อฟ้า เออ คันซั้นขอซื้อแหน่ อัน โอ้ย บ่ได้ดอกแม่ สิเฮ็ดให้เพิ่นอยู่น่ะ โอ้ย ขอซื้อก่อน ขอซื้อก่อน เหมาเบิด เหมาเบิด เอา ให้อีแม่ ให้อีแม่ สุดท้าย ท้ายสุด ซื้อมาไว้แล้ว ในงานที่มันเวลามันน้อย สิกำหนดฉลองพอดีพอดี แสวงหาช่อฟ้า หาอีหยังใดก็บ่เห็น สุดท้าย ท้ายสุด ก็เลยไปถามช่าง ช่างก็บอกว่า โอ้ย ผู้ข้าก็เฮ็ดบ่ทันแล้ว มันละเอียดอ่อนเติบอยู่เด้ครับ มีช่อฟ้าหม่องหนึ่งได้เฮ็ดเรียบร้อยแล้ว ตอนนั้น อยู่ไสล่ะ อยู่เฮือนนางพุ้นน่ะ อีแม่สุธรรมาพุ้นล่ะ อุ้ย โอ้ย คันซั้นสบาย คันซั้นสบาย เมียข้อย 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 ว่าซั่นว่า ทางมัคคมานพเมียคนแรกลาว กลับไปตกลงกัน ในคืนนั้นคุยเรื่องช่อฟ้าสิยกใส่ศาลา นางสุธรรมาก็บอกว่าบ่ขาย เอา บ่ขายจั่งใด คันให้ฟรีซื่อๆ ให้ซื่อๆ บ่ได้ แล้วก็บ่ขายพร้อม เอา ไล่ไปราคาแต่ละ 10 แต่ละ 20 แต่ละหมื่น แต่ละแสน ฮอดล้าน ฮอด 10 ล้าน ก็บ่ขาย แล้วเจ้าสิเอาจั่งใด ว่าซั่นว่า คันบ่ขาย ข้อยขอมีชื่อในศาลาหลังนี้ได้บ่ ขอแต่ชื่อว่าศาลาสุธรรมา เขียนส่ำเนี่ย ข้อยสิให้ช่อฟ้าเลย โอ้ย บ่ได้ดอก บ่ได้ดอก เพราะการทำบุญสุนทานนี่บ่แม่นเรื่องของผู้หญิง ผู้หญิงอยู่ซื่อๆ อยู่บ้านอยู่เฮือน อย่ามาทำบุญสุนทานเกี่ยวกับผม หมู่นี้เป็นเรื่องของผู้ชาย คันบ่ให้มีส่วนร่วม ข้อยก็สิบ่ให้ช่อฟ้า นั่งคิด นอนคิด ตีลังกาคิด ห่วย คันซั้นมันก็สิบ่ได้ศาลาฉลองตัวนั้น เอ้า บ่เป็นหยังดอก อันเฮาเป็นผู้สร้างเสา เฮาเป็นผู้สร้างนะ กระเบื้อง แต่ว่าส่ำช่อฟ้าอันเดียวสิเป็นหยังไป ว่าซั่นว่า ก็เลยได้เขียนชื่อใส่ศาลาว่าศาลาสุธรรมา เมียคนที่สองบัดเนี่ย สุนันทา เห็นเอื้อยใหญ่บัดเนี่ย เป็นผู้เป็นเจ้าภาพช่อฟ้า ไปบ้านไหนเขาก็เอิ้น ไปไสล่ะ ไปงานฉลองศาลาสุธรรมา ว่าซั่นว่า มัคคมานพเป็นผู้เฮ็ด กับลูกน้อง ก็บ่มีชื่อ ศาลาสุธรรมา ศาลาสุธรรมา แต่ว่าอานิสงส์มันได้คือกันนะ ผู้ถวายอีกจั่งหนึ่งก็ได้จั่งหนึ่ง เพราะว่าเอื้อยใหญ่เป็นผู้เฮ็ดศาลาแค่ช่อฟ้า เฮาก็ต้องคิดไปบัด คิดไปคิดมา คิดไป บ่ตื่น บ่มีผู้ใดคิดให้ เอ๊ะ คันเฮาเฮ็ดสระไว้นี่ คือสิเข้าท่าเว้ย คนผ่านไปผ่านมาศาลามาพักแล้ว ได้อาบน้ำ ได้กินน้ำ บะ ขุดสระเด้อเว้ย สั่งรถแมคโคร สั่งคน แต่กี้ก็แมคโครคือสิบ่มีดอก ใส่พลังคนขุด เฮ็ดสระอย่างงามเลยบาดนี้ ลึกลงไปเป็นขันของเด็กน้อย เป็นขันของผู้ใหญ่ คันเป็นของเด็กน้อยซุมื้อเป็นสไลเดอร์เนาะ ให้เด็กน้อยได้ไหล จุ๋ม คันผู้เฒ่าก็มีง่อยง่อยเดียว ให้ใกล้ๆ หนึ่ง สอง สาม จุ๋ม ลงใกล้ๆ บ่ต้องย่างไกลนะ พอได้สระแล้วบาดนี้ เมียคนที่สามนะ สุกิตา ห่วย เอื้อยใหญ่ก็ได้โซฟา เอื้อยรองก็สิได้สระ คนเฮานี่ถ้าได้อาบน้ำแล้ว มักแต่งโตเด้เนาะ เอาแว่นมาแยง ปะแป้งขึ้นมานะ ทานั่นทานี่ บ้า คันมีดอกไม้เหน็บหู คันมีดอกไม้ปักบ่องนั่นบ่องนี่ คือสิงามตื่มไว้ ปลูกดอกไม้บาดเนี่ย ขนมาพุ้นแหละ บ่องใดมีดอกไม้ขาย ขนมาปั๊ด ดอกงามบ่งาม ดอกสีนั่นสีนี่ เอามาปลูกเต็มอะยะ โอ้ย คนเข้ามาบ่แม่นเข้ามาย้อนอยากเข้าถึงพระพุทธพระธรรมพระสงฆ์เด้ อยากมาเบิ่งสา อาบน้ำอยู่ในสาแล้วก็ประดับดอกไม้ มาเบิ่งศาลา เห็นบ่ มันสอดคล้องกับซุมื้อนี่ โยมสังเกต วัดดังๆ ที่เฮาไป เฮาไปย้อนหยัง ถ้าโยมเข้าถึงพุทธธรรมจริง เข้าถึงพระพุทธพระธรรมพระสงฆ์อีหลีนี่ โยมสิบ่ได้เลือกวัดเลย พุทธบารมี พุทธบารมีมาได้ วัดบ้านมาได้ วัดห่างๆ มาได้ วัดเก่ามาได้ วัดมีแต่เณรก็ไปได้ วัดมีแต่หลวงตาก็ไปได้ แต่ว่าโยมไปบัดนี่ โอ้ อยากไปวัดนั่นเด้ ไปวัดห้วยลาด เพิ่นมีหุ่นหลายเนาะ เพิ่นมีอีแข่ ไปวัดภูก้อน เพิ่น โอ้ย งามอยู่กลางทุ่ง โอ้ย ปานเทพสวรรค์ โอ้ย อยากไปนะ วัดผาตากเสื้อ เพิ่นสิมีสกายวอล์กพุ้นเด้บัด เห็นบ่ โอ้ย อยากไปวัดศรีอุดมวงศ์ มันมีวิทยุ ไล่แต่ละวัดไปบัดเนี่ย วัดบ่มีหยังก็เลยบ่อยากไป เห็นบ่บัดเนี่ย คันโยมไปย้อนของหมู่นี่ คล้ายๆ กัน ศาลาสุธรรมา สระน้ำสุนันทา ดอกไม้สุกิตรา ครบสมบูรณ์เลยบัดเนี่ย ไปวัดได้ทำบุญ นั่งในศาลา เย็นสบาย ได้อาบน้ำ สรงน้ำ กินน้ำ ใสสะอาด ปราศจากแมงงองแงง ได้ประดับประดาด้วยดอกไม้อย่างงาม โอ้ย พากันก็เข้าวัดเข้าวา พระเจ้าพระสงฆ์กับสอนธรรมะ แต่ว่าเมียคนที่สี่ สุชาดา กลับบ่ได้คิดคือเอื้อย ผัวเฮ็ดเมียก็สิได้ตั๋ว เอื้อยเฮ็ดก็สิได้น้องสุดท้ายตั๋ว สระก็แม่นสระซุมเจ้า เราไปนำกันได้หน้า โยมสังเกตเด้อ นั่งอยู่นี่คือกันเด้ บ่แม่นว่าเขาทำบุญปั๊บ ก็สิบ้านเดียวกันอยู่ดอก บ่เป็นหยังดอก เป็นหยังคนเฮาคือบ่ได้คือกัน ไปขายลอตเตอรี่คือกัน แผงของเฮาเป็นหยังคือได้ขายดี ของเจ้าหยังคนคือย่างผ่านย่างผ่าน เลขก็โตเดียวกัน แล้วก็มีสิทธิ์ถืกรางวัลคือกัน เพราะว่าหยัง มันทันได้ออก มีสิทธิ์ถืกคือกัน พอซื้อปั๊บมีสิทธิ์ถืกเลย เพราะว่าหยัง สิทธิ์ส่ำกัน คือมีรอถูกรางวัล เพราะว่ามันบ่ทันได้ออกเลขจักโตซ้ำ แต่เป็นหยังเขาคือย่างผ่านสวน ย่างผ่าน ย่างผ่าน บัดมาฮอดหม่องเนี่ย หม่องเฮา หม่องผู้ลางคนขายเนี่ย เขาทำบุญสุนทาน เขาอาจจะมีหยังรักษา หรือทำบุญฮักพ่อฮักแม่ เลี้ยงลูกเลี้ยงหลานอย่างดี มาฮอดแผงนี่ปั๊บ คือแม่นสิดึงใจ เบิ่งจักหน่อยก่อนนะ เกิดมีใบถืก อันนี้ค่ะ ถืกรางวัลทุกอันแล้วค่ะ รางวัลที่หนึ่งอยู่นี่นะคะ ได้ยินเขาว่าอีกว่าเนี่ย เอ้า อันเนี้ย เนี่ย เห็นบ่ คันเบิ่งเลยบ่ต้องต่อราคา 100 เป็น 100 จ่ายกันเลย 90 เป็น 90 ต่อกันเลย แต่ว่าทางอื่นนี่ก็ระวังจักหน่อย ต้องเบิ่ง ผู้ขายก็ต้องฉลาด คันไปเกินราคาเขาแจ้งจับปั๊บ จับปุ๊บโลด ก็ได้ ไวๆ เนี่ยก็ได้ ตำรวจก็พร้อม คนฟ้องก็พร้อม นั่นคือบุญ สุชาดาก็เข้าใจว่าจังซี่ละ แม่ใหญ่เนี่ย เฮ็ดจังใดล่ะบัดจังสิได้ ก็ให้เอื้อยเป็นผู้เฮ็ด เจ้าของก็ได้ ผัวเฮ็ดเมียก็ได้ พอนางทั้งสามพากันทำบุญสุนทาน คนก็เลยบอกว่า โอ้ย ครอบครัวเจ้าคือคักแท้เนาะ คือครบสมบูรณ์แท้เนาะ ศาลาก็งาม แม่ใหญ่สุนะ ธรรมาก็พาลูกศิษย์ลูกหาไปถูไปปัดไปกวาดซุเช้าซุแลง สระน้ำก็น้ำบ่เคยขาด ใสสะอาด ปลาก็ลอยก็ โอ้ย สะอาดสะอ้าน อาบกินก็แซ่บ ดอกไม้ก็งาม ดอกนั่นดอกนี่หอมเข้ามาปานเมืองสวรรค์ ครอบครัวเจ้าคือมันสุดยอดแท้ เป็นครอบครัวที่แฮปปี้แท้ เอาไปเอามาบัดนี้ สุชาดาก็พลอยได้มีหน้ามีตานำเขาบัดนี้ อันบ่ไปเบิ่งสานำเอื้อยติลามื้อเนี่ย อันผู้เอื้อยถาม บ่ไปดอก บ่ไปปลูกดอกไม้ซอยเอื้อย บ่ไปดอก เอื้อยเฮ็ดก็สินองได้ซั่นละ ไป มื้อนี้สิพาไปเปิดงานปฏิบัติธรรมอยู่วัดพุทธบารมี บ่ไปดอก ผัวเฮ็ดเมียก็สิได้เห็นว่า ซั่นเด้เพิ่นคิดซั่นเด้บัด นั่นคือความคิดกับผู้อื่นเฮ็ดให้เจ้าของได้ บ้านเฮาคือกันเด้ อย่าไปคิดเด้อ กกสะท้อนมาผู้หนึ่งก็สิได้เบิดตั๊ว โนนผาพงมาผู้หนึ่งก็สิได้ตั๊ว ข้อยส่งผัวข้อยไปแล้ว พวกนั้นไปแต่มื้อแรกพุ้นนะ บ่ทันได้มาอยู่เพีย ก็ได้แต่ผัวเจ้านั่นแหล้ว แม่นบ่ซั่นน่ะ แต่ก็ฮอดเจ้าอยู่ คันผัวเจ้าห่อไปอะ คันเมียเจ้าห่อไปก็ฮอดเจ้าอยู่ แต่บุญเจ้าบ่ได้ ฟังเทศน์เจ้าก็บ่ได้ฟังนำเขา แม่นว่าเจ้าบ่ได้มา ไหว้พระเจ้าก็บ่ได้ไหว้เอง เจ้าบ่ได้มา บ่แม่นว่ามีซุปีเด้เนี่ย ส่วนสิมานั่นได้ โอ้ย คันลองเฮาบ่ได้มีโอกาสมานั่งมาปฏิบัติธรรมมานั่นเอา เกิดมื้อเฮาบุญมันเบิดบัดน่ะ เบิดจั่งใดบัดเนี่ย นอนหลับสไลด์ไปปั๊บตื่นขึ้นมาบัดเนี่ย บ่แม่นคนบ้านเฮาบัดเนี่ย นั่งจึ่งทึ่งตัวบักใหญ่ แดงจึ่งคืงอยู่ มันมีเขาอยู่เทิงหัวพร้อมบัดเนี่ย เจ้าเป็นหยังอะ เจ้าไปตายเหรอ ตายเป็นหยังอะ จักข้าน้อยผู้ข้านอนก็ตื่นขึ้นมาก็พ้อพระองค์โลด ฮู้บ่ละบ่องนี้ผู้ใด บ่องใด บ่องใดล่ะเหรอ บอกแน่ นี่แหละคือยมทูต นี่คือนรก เอ้า ตาย บาดเนี่ย เฮ็ดหยังไว้แน่ล่ะ ตอนเป็นคน หลายอย่าง ไล่ไปบ่มีอันบุญเลยบาดเนี่ย มีแต่ประเภทบาป บาป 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 ขอนมาแก่นี่บาดเนี่ย คันซั่นก็ไปพี้เด้อ ลงทางพี้หลายหลุมอยู่ เอ้า อันย่างขาวๆ ทนๆ ไปหอเวิงๆ ทั้งพุ้นน่ะ แนวแซ่บๆ สวรรค์ดีๆ บ่ ไปบ่ได้ เจ้าบ่ได้เฮ็ดของหมู่นั้น บาดตายกูตาย อันหมู่อยู่ใกล้ๆ กันมันเห็นกัน เอ้า แม่ใหญ่ โอ้ พ่อใหญ่ โอ้ เอ้า เจ้าก็ไปทางนี้ เอ้า เขาตัดสินมาทางพี้ ย่างไปนำเขานะ มันมาทางนี้ มัน เฮ้ย ไล่มาทางนี้อีกว่าเนี่ย เฮ็ดจั่งใดบัด ไห้ซะบัดเนี่ย ขอกลับไปแก้ตัวได้บ่ แม่นหยัง ขอกลับไปแก้ตัวได้บ่ ไปวันนี้สิกลับไปวัดฟังเทศน์ฟังธรรมตลอดดอก น้อยนักน้อยหนาสิกลับมาได้ ให้เฮาสังเกตว่าผู้ใดที่ตายแล้วฟื้น พวกนี้สิมักทำบุญ และก็บ่ประมาท ล่าสุดผู้ใหญ่บ้านเอราวัณเนี่ย อำเภอเอราวัณใหม่ๆ เนี่ย ตายฟื้นอยู่โรงพยาบาล 7 มื้อเขาสิเอาศพบรรจุลงแล้ว จากนี้มาลาวเว้าฟังเบิด เฒ่านี่บ่เคยเข้าบุญเข้าวัดเข้าวา อันใดที่เฮ็ดไว้บ่ดีมันเข้ามาเห็นเบิด ลาวว่าลาวเชื่อคักเชื่อแน่ จนซุมื้อนี้ตีคอลอประกาศหอกระจายข่าว เว้าแต่ธรรมะ แต่กี้นี่ โอ้ย เปิดแต่เพลง เว้าแต่เรื่องพุ้นแหล้ว เอาพี่น้องครับ อย่าลืมนะครับเด้อ เช้ามื้อนี้นะครับเด้อ ไปลงปลาการกุศลนะครับเด้อ หาเงินเข้าวัดเฮานะครับเด้อ การปลากุศล ผู้ใดเอาแหก็ 50 บาทครับ สวิงนี่ก็ถือว่าราคาถูกนะครับ 30 บาทนะครับ อย่าลืมเด้อ การกุศลนะครับเด้อ เว้าแต่เรื่องทำบุญสุนทาน บ่เว้า พูดหาเรื่องฆ่าสัตว์ฆ่าหยังไป บัดพอตายฟื้นขึ้นมา กลับมาใหม่บาดเนี่ย อันนี้ใกล้ๆ นี่ เว้าเรื่องใกล้ๆ อันที่หลายๆ คนอีก คันมีสิทธิ์แก้ตัวได้เนี่ย ผู้ใดก็บ่อยากประมาท แต่คันมันกลับบ่ได้ ส่วนมากมันกลับมาบ่ได้ จำข่อยนอนเมื่อคืน ข่อยก็นั่งฟัง ข่อยเบิ่งหน้าลาว ข่อยก็ เอ๊ะ ก็สิทุกข์แฮงสงสัย เพราะลาวบ่ได้ซอยหยัง ลาวตั้งใจสิมาอย่างคัก ลาวมาหม่องอยู่นี่นะ ลาวตั้งใจสิคักๆ มาซอย ศรัทธาอย่างแฮง สิมาเฮ็ดห้องน้ำซอย ติดตามจันทร์โสนามาอย่างดีเลย มาปาดแล้วมานอนตายก่อนซ้ำ ฮอดแม่ออกบ่เห็นหน้า ข่อยก็บ่เห็นหน้าลาวดอก ข่อยมาเห็นตอนอยู่ในโลงศพพุ้นน่ะ พุ้นน่ะ อยู่ตอนสิเผาพุ้นน่ะ ก็เลยมานั่งคิดเมื่อคืน เมื่อกังวล ผู้ใดมาหากิน บ่แม่นแต่กินกาแฟเข้าดังข่อย หุย หุย หวย ผู้ใดมานั่งอยู่ข้างๆ กูน้อยหนู เหลียวเบิ่งไล่ไปแต่ละอัน ข่อยก็เลยเบิ่งว่าองค์ใด พระบ่รู้จักความเด้นั่น ถีบมันจักบาดซะเนาะ คิดในใจดอกว่า ก็เลยถาม แล้วก็บ่เฮ็ดหยังดอก ก็ยิงซั่นน่ะ ก็บอกว่า อย่าเฮ็ดจังซี่เสียเด้อ เกิดเขาบ่ตกใจ แต่ข่อยก็ตกใจอยู่ดอกยาย แต่เฮามันเห็นมาในเนาะ มันพอเห็นอยู่นะยาย ก็เลยบ่นั่นปานใด จังใดเฮาก็อยู่กดเฮาอยู่ตัว คิดในใจนะ อยู่ในมุ้งเฮาอยู่แล้วก็บ่มีปัญหาดอก นั่นคือถ้าได้กลับมาได้ คนหมู่นี้สิบ่ประมาท นี่คือการเลือกและก็บ่เลือก การเลือกหมายถึงว่าบ่ต้องผู้อื่นบอก คือพี่น้องเฮานั่นล่ะ มาประจำ มาเบิ่ง คือกันกับมื้อเช้านี่เห็นบ่ ก็มาแต่เช้า ต้นไม้ก็รู้จักความ รู้จักความ บ่มีผู้ใดย่างเด้ เบิดเวลาย่างแล้ว มีแต่ครูบาวีกับอาจารย์สมบัติคุยกันทางสถานีมื้อคืนนี่ ถ่ายทอดสด ตุ้งต้อง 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 ไปได้ประมาณจัก 30 นาที ทันโดดเด้อ แกะ แกะ ทางนี้ก็ตื่น ทางพุ้นก็ตื่น แต่ต้นไม้เสยตุ้ยบ่ตื่นเลย กูล้มแล้ว นอนแม่นต่อแล้ว กูได้ล้มแล้ว ว่าซั่นว่า เห็นบ่ นั่นคืออัศจรรย์เด้ ล้มก็ล้ม บางคนบ่ย่าง คันแม่นมื้อนี้คนได้หลายนะ วุ่นวัน วุ่นวัน แม่ออกก็สิ พ่อออกก็สิคิด โอ้ บ่อนคือห่มดีเนาะ นอนจักบาดก่อนนะ แกะใส่โยมเนาะ โอ้ ทับตาย ออกข่าวดังปานหยัง นักข่าวสิมาเลย ต้นไม้ทำให้คนต้องตาย ทำให้ต้องตาย เจ้าอาวาสวางแผนหรือเปล่า ชาวบ้าน โหเด้ ฆาตกรรม ฆาตกรรม โหเด้ว่าเนี่ย ข้างในมันโกนหมด ปวกกินหมดแล้ว เห็นบ่ ก็เลยให้เห็นสังขารว่า ตายต้นหนึ่ง เฮาปลูกเพิ่ม 10 ต้น การตัดต้นไม้ตัดง่ายๆ นี่คือแสดงถึงความบ่เที่ยง ต้นไม้แม่นสิซื่อปานใด ไม้สูงกว่าแม่มักแพ้ลมบน คนสูงกว่าคนมักชนเพดาน เฮาสิว่าเฮาเก่งปานใด วัดบ่เข้าก็ได้ ธรรมะกูก็ฮู้ บ้านกูก็บ่อึดดอก พระมาบิณฑบาต กูใส่บาตรยามใดก็ได้ ถามว่าโยมได้ฟังเทศน์บ่บัดนี้ อันที่เฮาทำบุญกันยามมื้อเช้า วัด 10 20 30 วัด ย่างสวนๆ ทำบุญดีปานหยัง บ้านเฮานี่ เรื่องให้ทานเนี่ย ผู้ชายก็หลายคักอีหลี แต่ส่วนบวช โอ้ย บ่ดอก บ่ดอก บ่บวช ค่าสวนยาง เอายางมาเป็นราคาบัด โอ้ย เนี่ย ยางก็บ่กิน บ่บวชติ โอ้ย ถ้ายางมันคืน บ่ แต่ได้สิอ้างดอก คันมันสิบ่มีใจอยู่แล้ว แม่นบ่ซั่นน่ะ พระพุทธเจ้านี่ เจ้าชายสิทธัตถะนี่ เพิ่นบ่มีหยัง ถามเนี่ย เพิ่นบ่มีหยัง เฮือนเพิ่นก็สามหลังพุ้นน่ะ ปราสาทสามฤดูพุ้นน่ะ ฮ้อนก็มี หนาวก็มี เย็นก็มี ยามฮ้อนก็ไปอยู่หม่องเย็น ยามหนาวก็ไปอยู่หม่องอุ่น ยามอุ่นก็ไปอยู่หม่องอุ่นนั่นล่ะ หม่องใดเพิ่นบ่มี เอา เมียเพิ่นก็สุดยอด ยโสธรานี่ พิมพางามปานเห็น ปานข้อยเห็นมันเขาเว้าเรื่องงามนะ งามอีหลี ข้อยไปเบิ่งคนอินเดียก็งามอีหลี ห่าลางคน ห่าลางคนก็ขี้ฮ้ายอีหลี จนข้อยคิดอยู่ในใจเด้อ สาธุเด้อ กูจะมาเกิดเมืองนี้เด้อ ขี้ฮ้ายให้ จักฮ้ายบ่ฮ้ายแล้ว ซุมเจ้าไป พวกเจ้าก็เห็นน่ะ ไปเบิ่งภาพโลด ย่างนำเฮาแต่ละคนนี่ โอ้ย ข้อยว่ามัน คันผู้งามข้อยก็สิใจอ่อนอยู่ดอก 10 รูปี 10 รูปี อาจารย์ อาจารย์ 10 รูปี 10 รูปี เหลียวเบิ่งหน้าก็ โอ้ 2 บาทกูก็บ่ให้มึงเด้อ คิดในใจ ขี้ฮ้าย เฮาก็เลือกผู้ให้อยู่เนาะยายเนาะ ขี้ฮ้ายยังว่าพ่อยายเอ้ย น้ำก็บ่อาบบัดนี้ เสื้อผ้าก็ดำโพด ซักก็บ่ซัก ก็เลยถาม เพราะข้อยฮู้ข้อมูลก่อนแล้วว่าข้อมูลใด พวกนี้นี่กินอิ่มแล้ว บ่มีการสะสม บ่มีการทำเพิ่ม บ่มีการกักตุน สมมุติว่าเอิ้นมากินข้าวนี่ อิ่มแล้วนี่ เฮาบอก เอาไว้ถ้ากินตอนเที่ยงเด้อ บ่เอา หิวจั่งมาหากินแหม เอา บ่มีการเก็บเลย ทำงาน เอานี่ อันนี้ อันนี้นะ บ่เฮ็ดเด้ คันมันจิตอาสาเนี่ย คันแม่นนั้น เอาจ้างให้เงิน คันเงินนี่เอาอยู่ คันอาหารนี่อิ่มแล้วเซา จะบ่หา บ่กุนไว้ ตุนไว้เลย เห็นบ่ พระเพิ่นยังตุนเด้ บางครั้งไปบิณฑบาตยามมื้อเช้านี่ อาจจะบ่ได้ฉันยามมื้อเช้า อาจจะได้ฉันตอนเพลก็ได้ เพราะว่าบ้านอยู่ไกล บ่แม่นบิณปั๊บกินในขณะบิณเลยเด้ ต้องกลับมาจั่งมาฉัน เห็นบ่ เพิ่นก็ยังตุนเด้ เขาเอิ้นว่าตุนไว้ ได้ส่ำใดก็ส่ำนั้น เกิดองค์ใดเพิ่นป่วย เพิ่นก็บิณมาเผื่อกัน องค์ใดเพิ่นไปบ่ได้ เพิ่นมีงาน นั่นคือตอนนี้ไข้โซกันอยู่นี่แหละ เมื่อวานอาจารย์สมบัติก็ไข้ อาจารย์สุนาก็ไข้มาแต่ใดแล้วล่ะ อาจารย์สมบัติก็เลยมาปากโป้งเว้าหยอกกันจั่งใดบุ โอ้ ได้นอนหยอดข้าวต้มเลยเหรอ ทำห้องน้ำแค่นี้ ว่าซั่นว่า เว้าบ่พอชั่วโมง เจ้าของปั่นป่วนท้องบัดนี้ ฮากแตกฮากแตน เว้าให้โยมฟัง 20 รอบแล้ว สงสัยสิหนักเติบแล้ว ย้านตายว่าคิดว่า คือตายแล้วให้รู้จักว่า อาจารย์ไม่กลัวหรอกตาย แต่ให้โยมรู้ไว้ว่ามางานศพอาตมาหน่อยนะ จั่งซี้นะ ก็สิหนักเพิ่นวนไปวนมา เงียบกิ๊บ รายการวิทยุ บ่เว้าไมค์จักแอะ นอนเองเลงในศาลานั่น โอ้ พอได้ฉันนั่นลงแหน่ ได้ฉันยาแหน่ เบิ่งนั่นแหน่ ฟื้นไว้บัดน่ะ แลงมาบัด เถิด เหลือสอง สาม สี่ ห้า เออ แปลว่าหายแล้ว เมื่อคืนกับเบิดคืน โอ้ย นายหาย มันบ่แน่นอนดอก ความป่วยนี่ก็เด้ มันนัดแนะกันได้เวลา มันก็บ่บอกเฮาจักหน่อยเลย คันบอกนี่ก็สิได้เตรียมตัวทันอยู่ดอก อย่าไปเด้อ ป่วยเด้นี่ อยู่นี่ล่ะใกล้หมอ คันขึ้นมาปั๊บเข้าโรงพยาบาลแล้วเด้อ โอ้ย คันบอกปานนั้นก็สบายแล้วเนาะ นั่งอยู่นี่คือกันแหล้ว อีก 10 ปีเด้อ สิตายแล้วเด้ ฟ้าวแหน่เด้อ ทำบุญเด้อ มื้ออื่นนี่สิตำตอล้มตายเด้นั่นน่ะ โอ้ย คันว่าบอกปานนี้ก็ม่วนกุบแล้วเนาะ อย่าไปเด้อ ขายลอตเตอรี่นี่ กลางทางเด้ รถหงายเด้ คันรถขวมนี่ปลอดภัย คันหงายนี่ตาย รถหงายเด้ จังซี้นะ เห็นบ่ สุชาดาประมาทตั้งแต่ต้น ตั้งแต่แต่งงานว่าจังใด เมียหล้า เมียคนที่สี่ต้องสบายกว่าหมู่ และก็สบายอีหลีในชาตินั้น งานก็บ่ได้เฮ็ด วัดถูศาลาก็บ่ได้กวาด สาน้ำก็บ่ได้ไปตักน้ำออกน้ำเข้านำให้เจ้าหดผักซอย นะ สุกิตตา เข้าใจว่าผัวเฮ็ด เจ้าของก็ได้ เอื้อยทั้งสามเฮ็ด ถือว่าเป็นเมียคือกัน เจ้าของได้ มันละบ่แม่นบัดน่ะ พู้นน่ะไปวัดกันชาติหน้าเนาะ ตายปุ๊บปั๊บ คนละเรื่องเลย สามคนเกิดพร้อมผัวปั๊บ ผัวเป็นท้าวสักกะ เมียเป็นอัจฉรานางอัปสร ใกล้ชิด ปทาจาริกา หญิงรับใช้ใต้เท้า ก็คือเมียเกิดขึ้นพร้อมผัวเลย การเกิดของเทวดาบ่ได้เกิดคือคนเฮา อันเฮาก็สิเกิดได้นะ โอ้ย โอ้ย เลี้ยงซะสิใหญ่ ใหญ่มาแล้วพุ้นน่ะ จังบ่รู้จักว่า เผลอๆ อยู่ในท้องก็บ่รู้จักว่าผู้ใดเป็นผู้ชายเป็นผู้หญิง แต่ว่าเทวดาการเกิดเนี่ย คันผู้ใดปรารถนาอยากเกิดเป็นเมียเทวดา เกิดอยู่หน้าเตียง เขาเอิ้นว่าใต้เตียง อันอยู่บ่องปลายเตียงเนี่ย ปทจาริกา ปทแปลว่าเท้า จาริกาแปลว่าผู้รับใช้จากใต้เท้าเนี่ย ส่วนผู้ใดอยากเป็นลูกมันเกิดปั๊บ นั่งเกิดมาจากตักเลยเนี่ย เกิดขึ้นอยู่ตักเลย ใหญ่ขึ้นทันทีเลย เป็นโอปปาติกะ นั่น สามคนเกิดขึ้นมาเนี่ย แต่ว่าสุชาดาบัดไปเกิดอยู่หม่องหนึ่ง บัดพู้นน่ะ เป็นนางนกกระยางขาวพุ้นน่ะ ทกทอย ทกทอยย่างพุ้นน่ะ ลาวบ่รู้จักเจ้าของในตอนนั้นน่ะ เอ้า ก็คิดถึงเมียเนาะ คนเฮาก็ธรรมดาเนาะ คือแม่ออกคิดถึงบ้านแหล้ว ส่องกล้องหาตัวบัดเนี่ย โอ้ ว่าซั่นว่า เมียกูจังได๋คือบ่รู้ไปเป็นนางนกกระยางขาวเนาะบัดน่ะ เบิ่งไปเบิ่งมาบัดเนี่ย โอ้ ตาย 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 ย้อนเจ้านี่ประมาทตัวนี้ พอคิดได้บัดเนี่ย คันสิลงไปแต่เพิ่น ก็ย้านนางนกกระยางขาวบ่มีแรงกระตุ้นในการทำดี ก็เลยว่าเอาสามคนนี้ไปนำ เพราะสามคนจังได๋มันก็ต้องมักเยาะเย้ยอยู่แล้ว พอเอาเมียสามคนไปนำมัน เพราะว่าเพิ่นมีกำลังแรงใจอย่างแฮง พอเอาไปปั๊บบัดเนี่ย เอิ้นชื่อสุชาดา ก็คนมันเคยเนาะ เคยเป็นคนมาแล้ว นกกระยางขาว หันซ้ายหันขวา เฮ้ย ผู้ใดแล้ว ว่าซั่นว่า พี่มัคคะมนพ สามีเก่าเจ้าแต่กี้เด้ และสามคนคือผู้ใด เอา ก็เอื้อยเจ้าสามคนเนี่ย สุธรรมา สุกิตตา สุนันทานั่นเด้ อันสามคนได้โอกาส บ่ทันได้ปล่อยให้เว้าซ้ำ โอ้ย น้องหล่าเฮาคืองามคักงามแน่ แต่กี้แต่งเนื้อแต่งตัว วัดก็บ่เข้า พระเจ้าก็บ่ไหว้ เอาหัวพระเป็นปฏิทิน โอ้ย งามหาย ซาวใส่ตัวบัดเนี่ย อันนี้ก็ สามนางก็เลยว่า เอากลับสวรรค์ก่อน วึบ ราชรถส่งกลับ ท้าวสักกะบ่ทันได้กลับ ก็เลยถามบัดเนี่ย นางสูนอย่างแฮง กู มึง ย้อนกูประมาท กูจะกลับไปบัดนี้ กูจะบ่ประมาท อยากไปอยู่สวรรค์นำพี่บ่ ว้าย คำนี้ก็อยากยินเนาะบัดนี้ อยากอยู่ ไปจังใด๋สิไปได้ บินคือสิบ่ฮอดดอก เมื่อยก่อน รักษาศีล หึ ศีลจังใด๋ ไล่ศีลข้อ 1 2 3 4 5 นางเลยว่า โอ้ย เฮ็ดบ่ได้ดอก อันสี่ข้อน่ะ แต่ว่าสิเฮ็ดได้ข้อหนึ่งอยู่ ข้อใด ข้อห้ามฆ่าสัตว์ ต่อไปนี้ คันสัตว์ตัวใดบ่ตายห้ามกิน รับปากได้บ่ โอ้ย ง่าย ว่าซั่นว่า เริ่มปฏิบัติเลย แต่ว่าเทวดาก็จอบเบิ่งอยู่เด้บัดเนี่ย เฮ็ดแท้บ่ เพราะว่าสหัสสเนตโตก็คือว่าเทวดามีตา 1,000 มีหู 1,000 อันเฮาซุมกันหยังกัน คิดหยังเดี๋ยวเนี่ย คุยหยังกัน เว้าหยัง ลาวได้ยินเบิด บ่แม่นบ่ได้ยินเด้ เทวดาน่ะ สุดท้ายท้ายสุด กินปลาตาย กำลังสิอื่นลงคอ กำลังอยู่ในคอ ปลามาเต้นบัดเนี่ย เพราะว่าเทวดาเนาะ ทำท่าเต้น ต้องดอกนักคายออก สวบไหม ตายแท้นอนเองเอง สวบเข้าไปอื่นลงคอ เต้นอีก มันต้องต้องอีก คายออกอีก เทวดาจะรู้ โอ้ เฮ็ดแท้เว้ย บ่แม่นเฮ็ดเล่นๆ เฮาคือกันเด้อ มาฟังเทศน์แท้เด้อ บ่แม่นเฮ็ดเล่นๆ เด้ เห็นว่าผู้เล่นๆ ก็เห็นเด็กน้อยย่างมาก็เหลียวเบิ่งเด็กน้อย บ่เคยเห็นติ เหลียวเบิ่งข้อยพี่ ข้อยผู้เทศน์ ข้อยว่าเขาเจ้าเฮ็ดเล่นเติบไปไหน เขาย่างมาก็เห็นเด็กน้อย มาหยังละมัน เขาก็มาปฏิบัติธรรมคือกัน คันมาแต่เช้ามันได้เปรียบ เพราะมันได้กินข้าวเช้าพร้อม เที่ยงอีก แล้วก็ได้ฟังเทศน์เช้าพร้อม ปฏิบัติเช้าอีกต่างหาก พวกนั้นมันได้ประโยชน์อะ แม่ครัวก็จะได้บุญหลายเพิ่มขึ้นอีกบัดเนี่ย เห็นบ่ ผู้นั้นต้องตั้งต้องตั้ง กัวกะกัวกัก เฮ็ดไปด้วยจิตใจเอื้อเฟื้อเผื่อแผ่ เฮ็ดลงไปแซ่บ แม่นผู้บ่มีใจเฮ็ด ซิดน้ำปลาลงมันก็บ่นัว คันมีน้ำใจเฮ็ดนี่ โอ้ย เกลือลงเป็นท่อก็แซ่บ บ่แม่นเว้าเล่นเด้ มันปรุงด้วยใจนะ มันบ่ได้ปรุงด้วยอาหารเนาะ แม่นบ่ซั่นน่ะ เนี่ย สุดท้ายพอรักษาได้ ตายปุ๊บ จากนางนกกระยางขาว กลายไปเป็นลูกสาวธิดาของนายช่างหม้อ แต่ละมื้อก็เว้าเรื่องศีลให้คนฟังบัดนี้ ปาณาห้ามไม่ให้ฆ่าสัตว์ อทินนาห้ามไม่ให้ลักทรัพย์ ไม่โหดร้าย ไม่มือไว ไม่ใจเร็ว ไม่พูดปดและหมดสติ ไม่โหดร้าย ไม่มือไว ไม่ใจเร็ว ไม่พูดปดและหมดสติ ไม่โหดร้าย ไม่มือไวและไม่ใจเร็ว ไม่พูดปด ไม่หมดสติ คนได้ฟังอีหยังอีนี่มันเป็นบ้าติ เขาพอฮ้องเพลงม่วนๆ สมองเบลอ ไปเพลงอื่นๆ เบิดน่ะ แต่อีนาง ไม่โหดร้าย ไม่มือไว ไม่ใจเร็ว ไม่หมดสติ ไม่โหดร้าย ไม่มือไวและไม่ใจเร็ว ไม่หมดสติอยู่น่ะ อ้าว มันเป็นบ้าเลยอีเนี่ย มื้อหนึ่งบาดเนี่ย เขาสิพิสูจน์ว่าอีนางนี่บ้าหรือบ่บ้าบาดเนี่ย เทวดาเอาบักส้ม เทวดาเอาทองคำ เทวดาเอาเงินเอาสร้อย ใส่ล้ออยู่น้ำประกาศ เอาพี่น้องครับ ด้านหน้า ด้านใน ด้านซ้าย ด้านขวานะครับ เช้าวันนี้นะครับ อย่าลืมนะครับ เอาสิ่งของที่ท่านมีอยู่ในบ้านนะครับ มาแลกนะครับ สิ่งของที่มีในรถของเรานะครับ อย่าลืมในวัดนะครับ แม่นหยังล่ะ นายฮ้อย แลกหยังล่ะ แลกหยังล่ะ ใครมีศีลห้านะฮะ เอามาแลกนะฮะ ใครรู้จักศีลห้าก็เอามาแลกได้นะฮะ รู้จักตั้งแต่อีสาวขาเลาะ สมองเบลอ โอ้ แต่เพลงอื่นๆ บัดเนี่ย โอ้ย อีนางหนึ่งเด้อ ว่าซั่นว่า ลูกสาว สาวพ่อใหญ่โหกพุ้นน่ะ จำโหกพุ้นน่ะ ท้องโหก ลาวบัดฮ้องเพลงแปลกๆ ไม่โหดร้าย ไม่มือไว ไม่ใจเร็ว ไม่พูดปด หมดสติ มันสิแม่นศีลบ่ ไปถามนางเบิ่งว่าน่ะ เทวดาก็ยู้ล้อไป ทองคำเต็มอะยะ แนวอยู่แนวกินเต็มรถ นางก็เลยเว้าให้ฟัง นี่แหละคือศีลห้า ข้อยเกิดมามันก็เกิดมาพร้อมข้อย ข้อยก็เฮ็ดประจำสม่ำเสมอ โอ้ ถูกต้อง เท่านั้นเทวดาว่า ยกทองคำให้เบิดรถเลยบัดเนี่ย ชาวบ้านมันผู้ร้องเพลงอื่นๆ บัด เริ่มท่องด้วยบัด กลับไปบ้านก็ ไม่โหดร้าย ไม่มือไว ไม่พูดปดละไม่หมดละสติ ไม่โหดร้าย ไม่มือไว ไม่ใจเร็ว ไม่พูดปดละไม่หมดสติ ศีลข้อห้าท่องแบบสรุป ได้ครบทุกคนบัดเนี่ย มื้อหลังเทวดารถดำขนของมาเบิดเนี่ย โอ้ย เข้าแถว ไม่โหดร้าย ไม่มือไว ไม่ใจเร็ว ไม่พูดปดละหมดสติ เอาไปก้อนหนึ่ง เห็นบ่ ได้ทองคำกัน หมู่บ้านนั้นกลายเป็นหมู่บ้านศีลห้าโดยอัตโนมัติ โดยบ่ต้องรณรงค์กันยาก รักษาศีลธรรมกันม่วนกุ๊บทีบ ศีลคำแก้ว ผู้ใดทำเป็นประโยชน์ เฒ่าแก่เด็กหนุ่มน้อยทำได้สิฮุ่งเฮือง เฮ็ดกันเบิดบ้าน ตายกันเบิดบ้านบัดเนี่ย หรือผู้ใดบ่ตาย นั่งอยู่นี่ก็สิตายบ่อยู่นะ แต่บ่ทันยังฮอดยามมื้อซื่อ แต่คันสิตายก็ขอให้โยมตายก่อนพระ คันพระตายก่อนคือสิบ่มีสวดให้พระได้ว่า คิดว่า คันโยมตาย พระก็สิสวดให้อยู่ บางครั้งพระจั่งสิตายทีหลัง จั่งสวดให้เจ้าของก็จั่งไปเลย เสร็จสรรพเรียบร้อย ตายไปบัดนี้ ลูกสาวนายช่างอูกตายปุ๊บ ไปเป็นธิดาของอสูร อสูรนี่คือเทพ แต่เป็นเทพฝ่ายอธรรม ลูกออกมางามงาม มื้อนั้นเป็นมื้อของเพิ่นขัดลูกเขย อสูรมาเข้าแถวใส่ลาย คันอีนางเอาดอกไม้ไปคล้องผู้ใดผู้นั้นคือผัว อสูรเฒ่าอสูรแก่มาเบิด เบิดเมืองมาเลือก ให้นางเป็นผู้เลือก เทวดาก็เลยคุยกัน โอ้ย อย่าห้ามผมเถาะ ผมคือเทวดาให้ฝน เอา เจ้าสิไปไสมื้อเนี่ย งานเจ้าเด้มื้อนี้ มื้อนี้ฝนตก มันยามเฮ็ดไฮ่เฮ็ดนาของชาวบ้านเขา โอ้ย ผมไปบ่ได้ ให้ผมอยู่ ผมอยู่บ่ได้ คันผมบ่ไป ผมตายแท้ เจ้าสิไปไส มื้อนี้เป็นวันเลือกคู่ของลูกสาวอสูร ผมจะไปเห็น ผมมักแฮงและลาวงามคักงามแน่ ให้ผมไปเถาะ เทวดาคุยกันบัดเนี่ย ท้าวสักกะลาวมีตาตั้งพันตา มีหูตั้งพันหู ได้ยินลูกน้องมันเอียงหัวน้อย โอ้ย มันก็คุยเถาะเนาะ ลูกน้องกู มันสิงามปานใดน้อยเนาะ ด้วยตาทิพย์ลาวเลยหลับตา อีกตาหนึ่งมืนตาหนึ่งบัดเบิ่งว่าอีนั่นงามแท้บ่เนี่ย พอมองไปปั๊บเท่านั้นละบัดเนี่ย เห็น โอ้ งามแท้ว่ะ ลูกน้อง สมมันลูกน้องว่าตาสิกระดอนออกมาเป็นตาปู คือเบิ่งแล้วยามมองลูกสาวอสูรแล้วตาคือสิกระดอนออกมาข้างนอก คืออีตาอีปูเนี่ย มันอยู่ข้างนอก ตาอีปูลุกขึ้นมาข้างนอก พอฮู้เท่านั้นก็นึกเข้าไปอีก ตาอีกตาหนึ่งซ้อนเข้าไปอีกบัดเนี่ย ห่วย อีนี่มันเมียเฮาตัวเนี่ย สุชาดา มาเป็นนางนกกระยางขาว มาเป็นลูกนายช่างหูก ว้าย เมียเรานี่หว่า ลุกกองแกงเลย พวกเจ้าทำหน้าที่ ไม่ในวันนี้ห้ามใครออกจากเทวดา เราจะไปเอง เพิ่นแล้วว่าน่ะ พระอินทร์ไปเองบัดเนี่ย ไปว่าไปเป็นพระอินทร์ เพราะพระอินทร์กับท้าวอสูรนี่ผิดกัน เพราะว่าแต่ก่อนเกิดขึ้นสวรรค์ชั้นเดียวกัน อสูรอยู่สวรรค์ชั้นดาวดึงส์ ท้าวสักกะพอตายจากโลกเป็นมนุษย์ และไปเกิดเป็นท้าวสักกะพร้อมบริวาร 33 คน แล้วไปอยู่สวรรค์ชั้นเดียวกัน มันอยู่นำกันบ่ได้โยม เพราะว่าหยัง ไอ้พวกหนึ่งเห็นกงจักรเป็นดอกบัว เห็นขี้วัวเป็นขนมเค้ก ไอ้พวกหนึ่งเห็นกงจักรเป็นกงจักร เห็นขี้วัวเป็นขี้วัว มันเลยอยู่นำกันบ่ได้ อันหนึ่งฝ่ายดี อันหนึ่งฝ่ายบ่ดี แต่เป็นเทพเหมือนกัน สุดท้ายก็เลยทั้งเทพก็วางแผน เฮ้ย มันเกิดใหม่บ่ มันเกิดใหม่บ่ เดี๋ยวมื้อนี้สิจัดงานฉลองต้อนรับมัน สูจะพากันกินเหล้าเด้อ กินก็อย่ากินหลาย กูสิมอมเหล้ามัน มันเมาแล้วจับมันยัดลงไปตกโลกมนุษย์คือเก่า ทั้งเทวดาก็บอกว่า กินได้ แต่ว่าต้องใช้วิทยายุทธ์ รีดเหล้าออกให้เบิด โอเคบ่ สิพาจัดการอสูร เพราะเทวดาฉลาดกว่าบัด อสูรก็ โอ้ย เมา บ่มีสติสตังค์ปานใดแล้ว อสูรเมาก็เลยจับอสูรฟาดลงมาตารางเพีย เปี้ยวอยู่มหาสมุทรเพีย ฟื้นขึ้นมา เอ้า บ่แม่นบ้านเฮาตัวเด้ ยามดอกทองหลาง ดอกแคฝอยบานเท่านั้น ออกสงครามบัดเนี่ย รบกันเท่าใดก็บ่ชนะจักเทื่อ สู้สวรรค์บ่ได้ สู้เทวดาบ่ได้ สู้ท้าวสักกะบ่ได้ เพราะว่าสวรรค์มีอยู่สี่ประตู แล้วท้าวจตุโลกบาลทั้งสี่เนี่ย คันสู้กับลูกน้องนี่ อสูรสู้ไหว แต่ว่าคันถืกเจ้าสักกะเนี่ย พระอินทร์นี่สู้บ่ได้ ท้าวสักกะก็เลยเอารูปตัวเองเนี่ย คันแม่นซุมื้อเขาเอิ้นว่า เนี่ย ป้ายไวนิลเนี่ย ใหญ่ๆ จังซี้ เอาไปตั้งไว้ประตูนี่ เฮ็ดรูปร่างท้าวสักกะบักใหญ่ อสูรสิรบก็ส่องกล้องเบิ่ง ว้า หัวหน้ามันมาเอง ถอย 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 ไปอีกมุมหนึ่ง ว้าย แมงวันอีก มันก็บ่ไหวแมงแท้น่ะ เอาไปมาก็เลยบ่กล้าตีเมืองสวรรค์จักเทื่อ อสูรก็เลยอยู่ใต้ตาราง บัดพอมีลูกสาวบัดเนี่ย มื้อนั้นก็อสูรเฒ่า อสูรแก่ อสูรนั่น ท้าวสักกะพระอินทร์ก็เลยปลอมไปเป็นอสูรแก่ นั่งยืนอยู่สุดท้ายหมู่ อสูรหนุ่มๆ พวกเจ้าเมือง พวกเป็นพระราชาอสูร หัวเราะอสูรเฒ่า พ่อใหญ่ เฒ่าปานนี้ก็มาอยู่บ่ อสูรหนุ่มหัวเราะอสูรเฒ่า อสูรเฒ่าก็เลยเว้าเล่น โอ้ย เฒ่าก็เฒ่าแต่แข้ว บักแอวก็ยังหนุ่ม แง้งแว่นหัวงุ่มๆ กุมเว้าตั้งแต่สาวเด้อล่ะ อย่าฟ้าวว่าเด้ ว่าน่ะ เลี้ยงช้างเฒ่า ขายงาได้กินค่า เลี้ยงช้างน้อย ตายจ้อยค่าบ่มี อสูรหนุ่มหัวเราะเยาะเย้ย นางลูกสาวอสูร ได้ดอกไม้ย่างมาเบิ่งอสูรคนแรก เป็นเจ้าเมืองนั่นเจ้าเมืองนี่ เป็นพระราชาอสูร แนวก็ย่างผ่านย่างผ่าน ดอกไม้ยังอยู่มือแล้วบ่ให้เด้ คันวางใส่มือผู้ใด กันเอาดอกไม้คล้องคอผู้ใดก็แล้ว เอาผู้นั้นเลือกผัว บอกเบิ่งไปเบิ่งไปเบิ่งไป ไปพ้ออสูรเฒ่าบัดเนี่ย มันละบ่เป็นอสูรเฒ่า เพราะว่าบุญเคยทำร่วมกันมา น่ะ เคยทำบุญร่วมชาติ ตักบาตรร่วมขัน ปลูกดอกไม้ร่วมต้น สร้างกุศลร่วมกันมาบัดเนี่ย มองเห็นภาพอยู่ข้างในว่าเหลื่อมงามหล่อ โอ้ย บักณเดชน์บ่ได้เคิ่งหนึ่งบ่ล่ะไป บักเจมส์จิก็บ่ได้จักเสี้ยวหนึ่งบ่ล่ะ ว้าย ผัวเฮาเด้อ ผัวเก่าคนนี้นั้น ทุกวัน ซั่นตัวบาดเนี่ย เอาส่ำนี่ล่ะ มันสิยาว เอาดอกไม้วางปั๊บตอนนั้นล่ะบาดเนี่ย ว้าย พวกอสูรหนุ่มๆ แต่ว่าแม่กับพ่อบาดเนี่ย โอ้ เป็นลมได้เอาน้ำเป่าเอา ในขณะที่อสูรกำลังเป็นลมสลบสลายกันแซวสะ สะอ่อนว่าพ่อใหญ่เฒ่าๆ ก็ได้เมียสาวเนาะวะน่ะ อุ้มเมียเจ้าของแปลงร่างเป็นท้าวสักกะ เป็นพระอินทร์เหาะหนีเลยบาดเนี่ย อ สูรก็แปลงเอ้ย ตัวกูเลยว่ะ ฟื้นขึ้นมาจับอาวุธได้ แล่นไปได้ครึ่งทางลุยตัวบัดเนี่ย ก็เลยประกาศสงครามกัน แล้วก็เอานางสุชาดากลับไปเป็นอัครมเหสีชั้นเอกในสวรรค์ เห็นบ่ เลยเป็นเมียเทวดา จากที่เป็นเมียน้อยสุชาดาประมาท มาเป็นนางนกกระยางขาวไม่ประมาท มาเป็นลูกสาวช่างหูกไม่ประมาท แล้วมาเป็นลูกสาวของอสูรก็ไม่ประมาท กลับมาเป็นพระอัครมเหสีที่อันดับหนึ่ง น้องๆทั้งสามนั้นก็ พี่ๆทั้งสามที่ไปเกิดก่อน สุธรรมา สุกิตตา และก็สุนันทา กลับได้เป็นน้อยแทนลาว เห็นบ่ วันนี้เราอาจจะไม่ได้เข้ามาในวันนี้ แต่คนที่ฟังทางบ้านตอนนี้ก็ยังมาทัน เพราะคืนนี้จะมีการแสดงธรรมสลับสับเปลี่ยน ไม่ได้จะคืนนี้นะ บ่ายนี้แต่เช้านี้ก็เริ่มแล้ว เริ่มปฏิบัติธรรมในลูกๆหลานเริ่มมาแล้ว จากโรงเรียนไหนลูกเนี่ย มาจากโรงเรียนไหนครับ บ้านไหนลูก ขอนแก่น แก่นนั้นขอนไหม ขอนนั้นแก่นไหม แก่น ขอนแก่นหมายความว่าบ่มีพังสลาย แม่นอีหยังสิไปเกาะไปตีไปผุ ปวกสิกัดกะแข้วหล่อน เพราะว่าขอนแก่น คันขอนบ่แก่นเด้อบัด ขอนผุเด้อบัดเนี่ย ลมพัดกะปิวว่อน เจอได้เครื่องเพลง ลมพัดตึงหน่วย ตึงเดียวเท่านั้นล่ะ เห็นบ่ อันนี้ขอนแก่นให้มั่นคงเด้อ ให้ตั้งใจกับใส่ชุดขาวมา เพิ่นพานั่งให้นั่ง เพิ่นพาย่างให้ย่าง เพิ่นพาเงียบให้เงียบ เพิ่นพานอนกะนอน เพิ่นเข้าห้องน้ำอย่าเข้านำเพิ่น เข้าไผเข้ามัน เพราะโอกาสดีๆอย่างนี้หาได้ยาก ฉะนั้นวันนี้ญาติโยมสาธุชนทั้งหลาย ในเช้าของวันที่ 3 ก็เป็นวันทำบุญ เมื่อวานนี้ก็ได้เริ่มทำบุญมาตั้งแต่แรก โดยเฉพาะชาวบ้านเราเนี่ย เป็นผู้ทำงานที่หนักที่สุด มาเตรียมสถานที่ ตรงนี้ก็เป็นลานปกติ แต่ปูสแลมกั้งนะ ติดต่ออะไรหลายๆอย่าง ก็พี่น้องเรากับครูบาอาจารย์ที่พากันทำ ที่พระอาจารย์พาทำ แล้วก็ผู้อยู่เบื้องหลัง ฉะนั้นคนที่ทำบุญให้สะสมบุญตัวเอง และไม่ต้องคิดว่าตัวเองได้ทำไว้มากๆ และเห็นคนอื่นไม่ทำก็ต้องไปอิจฉาเขา ไม่ต้องไปว่าเขา เฮ้ย มามื้อเดียวบ่ได้เฮ็ดหยัง เนี่ย แล้วไม่ต้องทำให้บุญเราตก ดีชั่วอยู่ที่ตัวทำ จะสูงจะต่ำอยู่ที่การทำของตัวเรา ไม่ได้ขึ้นกับใครทั้งสิ้น แม่นคนชั่วเขาสิย่องก็ได้ เพราะว่าหยัง โจรปล้นคนมา ฆ่าคนมา คนอื่นเขาก็ย่อง เพราะบ่ย่องมันบ่ได้ มันเอาปืนจี้หัว คันมึงบ่ย่องกู มึงตาย ตายในทันทีเลย ฉะนั้น คนดีไม่ต้องประกาศ เทวดารับรู้ ฉะนั้นอนุโมทนาในเช้านี้ก็ขออนุโมทนาทุกท่าน ขอให้ท่านทั้งหลาย จงสะสมบุญที่เราได้กระทำกันตั้งแต่ต้นจนบัดนี้ และงานเราวันนี้ก็ถือว่าเป็นงานที่ยิ่งใหญ่ อีกหน่อยก็จะได้ทำพิธีเปิด แล้วก็มีผู้หลักผู้ใหญ่ทั้งบ้านทั้งเมือง เราก็ถือว่าเป็นผู้ใหญ่เหมือนกันในธรรม วันนี้จึงเป็นวันแรกที่เราไม่ตกขบวนบุญ และก็พรุ่งนี้เช้าก็จะเป็นวันสุดท้ายที่เราจะต้องนะอำลาพาจากกัน แต่ว่ากิจกรรมของเรายังไม่ได้นะสมบูรณ์ แต่จะสมบูรณ์ในวันนี้มากที่สุด ในค่ำคืนนี้ญาติโยมท่านไหนที่พอมีเวลา หรือมาไม่ได้ก็อย่าลืมเป็นเจ้าภาพเสบียงส่งเลี้ยงผู้อยู่เบื้องหน้า ผู้ปฏิบัติธรรม พระเจ้าพระสงฆ์คือทหารแนวหน้า ญาติโยมผู้อยู่เบื้องหลังก็คือทหารแนวหลัง แนวหน้าจะขาดพลังเมื่อแนวหลังไม่ส่งเสบียง แต่ว่าแนวหน้าจะมีพลังและมีบุญกุศล จะส่งบุญหากุศลหาผู้อยู่เบื้องหลังด้วย ฉะนั้นบุญกรรมนำแต่งทั้งสองส่วน ส่วนที่เราได้กระทำไว้ในขณะยังมีชีวิตอยู่ส่วนที่หนึ่ง ส่วนที่สองเราจะแผ่ส่วนบุญส่งส่วนบุญหาญาติพี่น้องผู้จากไป ไม่ว่าจะเป็นปู่ย่าตายายเท่าที่จำได้และจำไม่ได้ก็ตามแต่ ยึดกลุ่มของเราเจ้ากรรมเจ้าเวร ขอบุญส่วนนั้นจงอนุโมทนาบุญให้กับผู้มีพระคุณผู้มีบุญคุณทั้งหลาย หากท่านตกทุกข์ให้พ้นจากทุกข์ หากมีสุขแล้วสุขยิ่งขึ้นไป สิทธัมมัตถุอิทังพลัง ผลทานผลศีลผลภาวนา ผลที่พี่น้องเราท่านทั้งหลายตั้งใจทำโดยชอบ จงดลบันดาลให้พี่น้องเราท่านทั้งหลายประสบสุขในที่ทุกสถานในการทุกเมื่อ มีจตุรพิธพรชัยสี่ประการ คืออายุ วรรณะ สุขะ พละ อายุให้ยิ่งยืนนาน วรรณะขอให้มีผิวพรรณผุดผ่องละอองใส สุขะขอให้มีความสุขกายสบายใจ พละมีกำลังกาย กำลังทรัพย์ กำลังศรัทธา กันทั่วทั่วกันทุกครอบครัวทุกรูปทุกท่านเทอญ สาธุ อ้าว โยมคุกเข่าขึ้นกราบองค์แสดงธรรมก่อน พ ร้อมเพรียงกัน กราบ พุทโธ เม นาโถ พระพุทธเจ้าเป็นที่พึ่งของเรา พ